মুখ মুরা মারি কইন। ওরে ভাই, আমার এক সংসার বুঝছত নি, জীবনে সুখ করতাম পারলাম না। ইয়া আল্লাহ, ইনো কে গালো আত দি বই রইলা বা। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। ইয়া আল্লাহ, ই কিতা অইলো বা ভাই? আইজ দেখি মাতো তো না, আর বেটিন্তর লাখান গালো আত দি বই রইলা। উদা উল্টা পাল্টা মাতিস না রে ভাই আইজ। আমার মনো আইজ বেশ বালাউ যার না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, আইজ তুমার মনো কিতা অইলো বা? মন কিতা লাগি বালা নায় রে বো। সংসারী অইলে দিন বুঝবা। ই কিতা কও বা ভাই, সংসারী অইলে কিতা বুঝতাম বা, অখন বুঝতাম নায় নি? কিতা অইছে তুমার মনো, কও না মরে থুড়া। ঘরো শান্তি পাই না রে ভাই, বেটির দায়। আর বাড়ি আইলে তুই শান্তি দিয়া আমারে থাকতে দেস না। ইয়া আল্লাহ, আমি কিতা অশান্তি দিলাম বা ভাই, তুমারে শান্তিতে থাকতে দিলাম না? খালি না তুই বাস মার দে ছাগল দাঁত। ইয়া আল্লাহ, বেশ কিতা মাতিলাম বা, জিকাইলাম তুমার মন খারাপ কিতার লাগি, মন কিতার লাগি খারাপ বা? ভাইরে, আর মাতিস না। সংসারী অইয়া আল্লাহ টাকা ঠেকছি। দেওয়ার মতো না। ভাইরে, সব মানুষর তো সংসারী অয়। অইলে আমার লাখান রে ভাই, কুনু মানুষর ইলা জ্বালা যন্ত্রণা নাই। হায় রে, না রে বা, সবরউ আছে রে বা টুকটাক, বুঝছো নি? হ্যাঁ? আচ্ছা রে বাবা, ইতা অখন কিতা অইছে তুমার? আস্তা দিন বারান্দা কামো আছলাম রে ভাই, বুঝছত নি? বাড়িত আইয়া রে ভাই গোসল করিয়া বইয়া বেটি অগুরে কইছলাম এক ফুটা চা দিতো। অর বাদে রে ভাই যে হালত করছে, আমার আর চা খাওয়া লাগছে না, আমিও পেট ভরি গেছি। ইয়া আল্লাহ, ইতা কিতা কও বা ভাই? কিতা কইছইন বা তুমারে এমন তুমার বেটিয়ে আর অলা মন খারাপ করিয়া আইয়া বইলায়? আমার বাড়িত আইয়া রে ভাই, আমার বেটিয়ে বুঝছত নি? কইয়া মুখ মুড়া মারি উঠিয়া আমারে কয় রে ভাই, আমি চা রান্ধিয়া দিতাম পারতাম নায়। পারলে নিজে নিজে রান্ধিয়া খাও। কিলা মুখ মুড়া মারি কইন? অলা কইন নি? কিতা কইন উঠিয়া? আমি তুমারে চা রান্ধিয়া দিতাম পারতাম নায়। কছাইন রে ভাই, ইতা কইলে আর মন বালা থাকে নি? ওই, ওই, ইতা কইলে তো বা ভাই মন বালা থাকতো নায়। অখন যুদি ইলা হুম করি মুখ মুড়া মারি তুমারে উঠিয়া কইন, কিতা কইন, আমি চা রান্ধিয়া দিতাম পারতাম নায়, তে তো মন ঠিকউ তো খারাপ অইবো। হায় রে, দেখরায়নি? ওরে ভাই, আমার এক সংসার বুঝছত নি, জীবনে সুখ করতাম পারলাম না। অবাক সংসার আমার। ওই রে বা, কিতা করবা, ই যেতা কইরা, ইতা তো সুখ করতায় পারতায় নায়, ঠিক নায় নি? ওরে ভাই, সংসারো সুখ অইলে বেটিয়ে গিয়া তেড়ি বেড়ি লাগাই দে। ইয়া আল্লাহ, সংসারো সুখ আওয়াত লাগে আর বেটিয়ে তেড়ি বেড়ি লাগাই দেয়, নায় নি? অখন এ রে বাবাই, চা আর খাইছো না মনো কয়? না, রান্ধিয়া দিলে তো রে ভাই খাইতাম, রান্ধিয়াও দিছে না আমারে। ইয়া আল্লাহ, তে আইও রে বাবাই, আমরার ঘরো এক ফুটা খাইলিবায় রে, আইও। না রে বো, তুমার ঘরো গিয়া শরম পাইয়ার না। ইয়া আল্লাহ, শরম কিতার বাবা ইনো? সদা বাউ রে ভাই, কইবা বেটি অগু ঘরো থইয়া আইছইন আমরার ঘরো চা খাইতা। ইতা শরম নায় নি রে ভাই, এর চেয়ে না যাওয়াউ ভালা। না রে বা, দূর, তুমারে জীবনেও ইতা কইতা নায়। আইও, আমরার ঘরো এক ফুটা খাইয়া আইবায়। না রে বা, এর চেয়ে ঘরো নিজে রান্ধিয়া খাইলিমু এক ফুটা, ই শরম পাওয়া থাকি। হায় রে, তুমিও রে বা, কইলাম যুদি কুন্তা কইতা নায়, আইও খাইলিবায়। আচ্ছা তে, আইও রে ভাই, খাইলিমু এক ফুটা। আতা তো রে ভাই, খুব বেশি এক ফুটা বেদনা করের, বুঝছত নি? চা ফুটা খাইলে মাথা বেদনা কমবো, চল খাইয়া আইমু। আচ্ছা তে আইও খাইয়া আইবায় রে বা, দেখরায়নি টেনশনে মুখ কেমনে হিটা অইগেছে, হি? আল্লাহ, ইতা আমার চাকরিটা করতে রে ভাই। আচ্ছা আইও, আমরার ঘরো এক ফুটা খাইলিবায়, বুঝছো নি? আও, আমি গিয়া কই, বুঝছো নি? আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম।